สวัสดีจ้า สบายดีพี่น้องสุขุสุคนพี่น้อง มาเลาะป่าอีกแล้ว แต่ก็บ่ไหวดอกพี่น้องเอ้ย แสบหูแสบตาขนาดสิ 5 โมงแลงแล้วยังแสบตาอยู่ เพราะว่ามันแดดโพดแดดโพ แดดแดดคือไฟสิไหม้นี่ แบบมาแนมเบิ่งแล้วปรับสภาพตาบ่ได้หรอวะ เป็นแสบๆ ตาจังได๋บ่รู้ จักสิพ้อเห็ดหรือบ่พี่น้องเอ้ย มาสองคนกับแม่น้องติ บ่ได้มาเห็ดที่แกงซะ มาหาเห็ดนาแลนามองค่ะพี่น้องค่ะ หาจักสิพ้อหรือบ่ บ่ทรงสิพ้อ หมุนป่าหาเห็ดเด้อพี่น้อง ป่ากะหกแท้ๆ นี่ แม่นว่าจะได้กินง่ายๆ เด้อค่ะเห็ดนะคะ ต้องหมุนป่าหมุนดงเด้อค่ะ แล้วก็ใช้เวลาโดนพร้อมเพื่อสิพ้อ มันบ่หันออกบ่จักแถวนี้นะ แถวคึมบ่จักเขาได้ โอ้ย แสบหูแสบตาพี่น้องเอ้ย หาเห็ด สบายดีพี่น้อง หาเห็ดยามแจ้งนี่แสบหูแสบตา บ่คือยามเช้า มันแบบแดดมันแฮงแล้ว เฮามา มันสภาพที่พี่น้องเบิ่งเห็ด ค่อยได้เห็นนะ จักมันเป็นแบบได้ลายตาจังได๋บ่ฮู้อะ แต่คือว่าเอาเจ้าของมาทรมานตานี่ก็บ่รู้ งามงามพี่น้องเอ้ย เห็ด ดอกเห็ด เห็ด อันนี้เขาเอิ้นเห็ดนามอง นาแดนามองเด้อพี่น้อง เห็นไหม จูงใช่ไหม คล้ายกับเห็ดก่อเนาะ จูงเพิ่น เนี่ย เจ็บ อ้าว แตกอะละ เห็น นี่จ้า นี่เนาะ แตกตีนออกนั่น ที่นี่นะ เฒ่าแล้วก็มี นี่ก็พี่น้อง หากะพ้อหมู่หนึ่งพี่น้องจ้า เออ เจ้าสิได้เนาะ สี่ห้าดอกเนาะ พ้อหมู่หนึ่งได้สี่ห้าดอกจ้าพี่น้องขา เห็ดนามอง หนึ่งแซ่บแล้วเห็ด พ้ออีกแล้วจ้าพี่น้องขา หากะพ้น งามอยู่ปะเนาะ งามเนาะ ใส่ๆ นี่ครับพี่น้องนี่ นี่งามๆ เลยค่ะ นี่จ้า สวยๆ นี่พี่น้อง นี่ครับพี่น้องนี่ โอ้ย งาม ดอกมันงามๆ เนาะ เบิ่งนะพี่น้องนี่ หนึ่งแซ่บเลยพี่น้องเห็ด แม่น เห็ดนามองพี่น้อง มันทันได้ออกหลายเนาะ ถ้าก็เริ่มออกได้เบิ่งทรงนี่เนาะ คันทันออกหลายสิ ว้าย ออกหลายนี่เป็น สิบานเพิ่นเหงื่อแล้วปานนี้ หมู่ใหญ่ได้ค่ะ ออกหลายนะ มันสิออกเป็นหมู่นะพี่น้อง มีแต่จีกำลังงาม ๆ สองสามโมงก็เต็มกระตา มันออกหลาย แสบหูแสบตาพี่น้องเอ้ย หาเห็ดนี่ๆ พี่น้องนี่ๆ มันดอกมันสีๆ แหล่ๆ เนาะ เขาเลยเอิ้นเห็ดนาแลนามอง ดอกแข็งๆ เลยพี่น้อง ล้างก็ง่าย แต่ว่ามันอันนี้เนาะ มันบ่ได้เป็นผุคือดอกเห็ดทำหามันบ่นี่ ดอกมันสิเกลี้ยงไปลอยอยู่ ขี้ดินก็ล้างง่ายพี่น้องเอ้ย นะ เกลี้ยงไปลอยอยู่ เออ งาม สีมันก็งามเด้อพี่น้อง เห็ดอันนี้นะ ขี้ดินบ่ค่อยติดเนาะ แม่น เห็ดก่อ แต่พวกเห็ดดอกดำๆ ไอ้เห็ดข่า เห็ดอันนั้นนะ เห็ดอันนั้นนะ ล้างยาก เห็ดก่อก็อยากล้างยาก เห็ดถ่านล้างยาก แม่น เห็ดถ่านมันสิเป็นไอ้นี่ สิเป็นแบบว่าเหนียวๆ แน่ พอได้เก็บอยู่ได้พี่น้อง เสียดายแต่แสบหูแสบตา พอแล้ว เพิ่นคืออยู่หกแท้พี่น้อง นี่ๆๆ โอ้ย นี่น้องพ้ออีกแล้ว พ้ออีกแล้ว เห็ด เห็ด นี่ เห็ดนามอง ดอกมันสิสีมองๆ นะพี่น้อง นี่ ที่แถวพี่กำลังพ่น นี่ เห็นบ่ ดอกก็สิสีงามๆ จักหน่อย ดอกก็สิบ่ใหญ่ปานใด สีมันน่ะงาม พอแล้วค่ะ พอแล้วค่ะ ได้ตึก เคลียร์เป็นสีมันคักๆ มันจะออกเป็นหมู่ เป็นสามดอก นี่ สามดอก พอได้เก็บเรื่อยๆ นะพี่น้องเอ้ย มีอยู่สมที่ก็อยากพากันมาอยู่นี่ มากะบ่ไกลจากเถียงฮะดอก พี่น้อง พอแล้วจ้ะพี่น้อง นี่จ้า เดี๋ยวมาเบิ่งจีกันพี่น้อง นี่ นี่เนาะ เออ นี่ นี่พี่น้อง นี่พี่น้อง ล้างก็ง่ายๆ เด้อ ผู้อยู่บนดอกบาน สีมันงามดีเด้อเห็ดอันนี้นะ อันนี้ก็สิเป็นดอกใหญ่ค่ะ นี่ค่ะ เออ มันออกบ่อนแปลน มันก็ออกบ่อนหก ออกนี่ ดอกใหญ่ตัวนี้ พี่น้อง แตก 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 นี่ตัวนี้ พอได้เก็บอยู่เด้อพี่น้องเอ้ย หักเสียแต่เฮาลายตาได้จักหน่อย มันแดดโพดแล้วมันเฮ็ดให้ตาฟาง นี่แม่น้องตีกำลังเก็บ จูม นี่ งามๆเนาะ เนี่ย ซ้ำนี่แหละพี่น้อง มันจังแกงแซ่บนี่ พอดีแกงแบบ มีแต่จูมน้อยๆนี่แกงแซ่บ ก็ว่าแกงเห็ดกอบของเว้นนี่นะ ยามกินมันเนาะ ก็ออกเลยพี่น้องนี่ นี่หักก็ออก นี่ ป๊าด หลก นั่นเด้อ แน่นๆเลย หักกระพดเนาะ เข็มกระเด็ก เจอแล้วเห็ดไข่หนึ่งดอกจ้า พี่น้องขา ดอกสวยๆนี่ หากะสิพ้อเห็ดไข่นะคะ เห็ดตะไคร่ เห็ดไข่นั่นเอง นางก็สิออกตามขี้ดินสีเขียวๆแบบนี้แหละพี่น้องนี่ ดินตะไคร่ ตามโศก ตามห้อง ตามอิหยังกะว่ากันไปเนาะจ้า นี่จะเห็ดไข่ นี่ ดอกก็สิประมาณนี้ สวยๆงามๆ นี่พี่น้อง ก็บ่มีหมู่เลยเนาะ ย่านอยู่ ใบตองปิดไว้ มันคือโฉนด ที่เห็ดไข่ออกก็สิเป็นสีเขียวๆเลยเด้อพี่น้องค่ะ ใส่ นี่พ้ออีกแล้วเห็ดไข่ ไข่แน่ โอ้ย มันหมุนปลาไหม้ขึ้นมา ก็เลยแตก ใกล้สิพอแกงแล้วพี่น้อง นี่ ใกล้สิพอแกงแล้วแหละค่ะ มา ขนาดมาค่ำยังแดด กระเดียกกระดอ แดดโพด แดดโพ โพด 5 โมงแล้วเนาะ มันลายตา มันแดดลาย มันแบบ เดี๋ยวเห็นเห็ดแล้ว จักเป็นลายๆ จักมันมึนลายๆ ตาจะได้บ่รู้พี่น้องเอ้ย มันแดดเลยมื้อนี้ โพดๆ มันแดด แดดมา 3 มื้อแล้วล่ะ มื้อแลงสิไปใส่เบ็ดกบค่ะ แดดแบบนี้นี่กบคือสิถืกเบ็ดดี นี่แหละพี่น้อง เห็ดไข่ก็สิมักออกตามแบบว่า โพนโศก ไฮ่โศกน้ำ ที่บ่อนที่น้ำเซาะแบบนี้ แล้วก็จะเป็นสีเขียวๆ นี่แหละเห็ดไข่สิมักออก นี่ไง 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 สวยๆเลยจ้า นี่ค่ะ นี่สวยๆ เห็ด ป่นเนาะ ไข่ มันหอมเด้อ เป็นสองสามดอกแกดิ เห็ดปวกตาบเฮาเด้ แกงเบิดแล้วบ่ แกงใส่เบิดแล้ว จังหวะ หาเห็ดไข่พอได้ป่นจ้ะ เป็นออกตามห้องน้ำนั่นสิละพี่น้อง ดินเขียวๆ ดินตะไคร่ มาหาเห็ด มาเลาะหาเห็ดเด้อพี่น้องจ้า เห็ดไข่ยามค่ำๆ ยามแลงๆนี่จ้าพี่น้อง พวกคือเห็ดนะครับ เบิ่งยามใดก็เป็นเห็ดคือเก่าค่ะ เห็ดกินได้จ้า บ่แม่นเห็ดเบื่อดอกจ้าพี่น้องค่ะ นี่ค่ะ บ่มีหมู่ ดอกนี้ จูมเดียว ใช่ ฮักกะขึ้น ฮักกะขึ้น ฮักเป็นจีพี่น้อง เออ เขาเจ้าเอาแล้ว มันก็จะเอาบ่ สองจี เห็นเขาเจ้าอัน สามจีจ้า นี่ค่ะ นี่ เห็นแต่ตีนมันเองละ งาม โอ้ย พี่น้อง ฮักกำลังออก นี่ งาม งามเนาะ นี่ ว้า ดอกงามอีหลี สิเคลียร์ครับ อันนี้ เคลียร์หาเลยค่ะ เคลียร์ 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 แม่น้องตีกำลังเคลียร์ พี่น้องมาเบิ่งเห็ดดอก เห็ดมันงามส่ำใด มันขึ้นใหม่นะ นี่ก็สองจุด นี่ มันก็สิงามประมาณนี้ นี่พี่น้อง เห็นบ่ นี่คือดอกเห็ด ฝั่งนั้นแห่งงามนี่ นี่ พี่น้องเบิ่งก่อนเด้อ งามส่ำใด นี่กำลังพอดีแกงพี่น้องนี่ ว้า งามอีหลี งามโพดโพ มะม่วงมะแตง นี่จ้ะ นี่ งาม โอ้ยเนาะ แบบว่าบ่มีแมงกินเนาะ เห็ดเนี่ย เห็ดกอบคือแมงกินหลายเถอะ นี่ มาดูกันว่าสวยขนาดไหน นี่ เหลือเขาเจ้าเอาเนาะ แกงหมูใหญ่เติบอยู่ ห้าหกดอก เขาเจ้ากวาดเอา เห็ดมันเพิ่งออกพี่น้อง สิบ่ค่อยมีดอกเฒ่าปานใด มีแต่ดอกพอดีแกง มีแต่ดอกงามๆ มาฝั่งนี้อีกค่ะ เขี่ยเข้าไป เขี่ยเข้าไปแล้วก็เจอนะคะ มันหา ว้าย จะบักงามแท้นี่นะ โอ้ย งามอยู่พี่น้องนี่ นี่ฮักกะพ่น โอ้ย ดอกงาม โอ้ ทางภูกระสอง สาม นี่ นี่ โอ้ย ดอกมันเอาไว้สวยอยู่เบิ่งนะพี่น้องนี่ มีแต่พอดีแกงอะ ดอกก็แข็งๆ ซับปะดอกงามแท้ เออ มันฮักกะเริ่มออก มันเลยบ่ทันได้เน่า และอีกอย่าง ฝนบ่ตกห้ำเห็ดมันสิงามพี่น้อง ฝนตกห้ำแล้วมันสิเละเห็ดนะ เนี่ย โอ้ โอ้ย ดอกนั้นแฮงงามว้าย แฮงเคียแฮงพ่อ ตูมน้อย โอ้ย ดอกนี่แฮงงาม นี่ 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 ดอกใหญ่จ้า นี่ เต็มตีนเต็มมือ ผู้ขาวอดสวยอยู่ อันนี้เนาะ งามอีหลีอะหรอ โอ้ย อยากได้หลายๆ เด้ ป้า หมู่นี่ตั้งงามอีหลีเนาะ โอ้ย ฮักกะพ่นบ่ เนี่ย เอาเบิ่งแน่ เขี่ยไปกะพ่อไปเรื่อยๆ นะคะพี่น้องคะ นี่มันเจอหมู่ใหญ่เลยเนาะ ได้เป็น 10 กว่าดอกแล้วอยู่นี่นะ นี่ นี่ งามเด้อพี่น้อง นี่ งาม ดอก นี่ นี่ สองดอกสวยๆ งามอีหลีเหรอ งาม งาม สักพักงามแต่เฮ็ดอยู่นี่นะบ่ นี่นะ หลายเด้เนาะ ดอกงามอีหลี คือว่าเนี่ยเขาเจ้าเอาก่อนเลยพี่น้องเอ้ย แต่เหลือเขาเจ้าเอา เอามาเขี่ย เหลือเขาเจ้าเอา ก็ลองเขี่ยลงไปเรื่อยๆ ใส่เป็นเลิงมันพี่น้องเอ้ย อย่าบ่อยนะ เขี่ยไปเรื่อยๆ กะพ่อไปเรื่อยๆ เขี่ยไปกะฮักไปนำ โอ้ เสียดาย นี่ นี่ ดอก มันออกเนาะ นี่พี่น้อง ดอกสวยๆ งามๆ เลยจ้า ดอกงามอีหลี เขี่ยไปกะพ่อไปเรื่อยๆ เวิ้งนี่ได้พ่อแกงว่าแล้ว เจอเซอหมู่ใหญ่ ระวังเด้อ หานเด้อ มงหานบ่ มันจะมา มันหาน บาดเจ็บๆ อันนี้ นี่ หานเขียวนะ บาดลงกับหมองแล้วมันเดือดดาน เห็ดแต่มีแต่ดอกโอ้ยสวยอยู่พี่น้องจ้า งามอีหลี โอ้ย พอแกงแล้วจ้า ยั่วๆ จ้า เห็ดมาเบิ่งในคำเบิ่งความงามของมันนะพี่น้อง นี่ งามอีหลี ฝั่งไปดูฝั่งนู้น ฝั่งนี้ก็สวย โอ้ย สองดอกนี่งาม ลงมาถึงตะพังห้วยแล้วจ้า นี่ค่ะ มีน้องตีมีหน้าที่เก็บ เก็บ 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 โอ้ เก็บม่วนแท้เด้อ เก็บเห็ดอันนี้นะพี่น้อง งามเนาะ เนาะ ดอกมันก็แข็งๆ นะ มันตั้งฮักก็ออก เห็ดนั่น ฮอดบ่มีดอกเฒ่า ดอกแตก ดอกบานจักดีเลย มีแต่จูม คุณก็เห็นอยู่ ดูสิ เขี่ยต่อไปค่ะ พอแกงเลยค่ะ นี่พอแกงแล้วมีแต่สวยๆ ทั้งนั้น แต่สวยๆ ทั้งนั้น ปักคันมันบานนี่คือสิขาวจัดผ่านบดทีบเนาะ เก็บอันนี้มีแต่เก็บจูม สองดอก เนาะ บอกคันมันบานนี่ปักคือสิแบบขาวจุกเผือกอยู่ ว่าเก็บนี่แต่ดอกจูมๆ ดอกตูมๆ ดอกงามๆ หั่นนะ โอ้ย เป็นครั้งแรกที่มาหาเห็ดได้แต่ดอกซ้ำนี่เลยพี่น้อง ดอกเห็ด นะ พอดีแกงอะลีอะลอนะ นี่ ว้าย เหยียบน้ำกะมีพี่น้อง ว้าย โพดโพ อันนี้เหยียบ เหยียบซ้ำยังเหยียบ ขนาดเขี่ยคักเขี่ยแน่ยังเหยียบ เก็บไปเถอะ นี่ งามเด้ ดอกก็แข็งๆ เนาะ แม่น ซ้ำจะได้กินเห็ดแซ่บอีกแล้วมาแล้วพี่น้อง ว่ามันดอก นี่ มันมีแต่ดอกแบบว่าดอกพอดีแซ่บหั่นนะ เป็นดอก โอ้ย เว้าหลายเด้ รำคาญเด้ แล้ว โอ้ย มันตื่นเต้นพี่น้อง นี่ นี่ งามบ่จ้า เป็นภูเลยเนาะ เออ เห็ดเองสักมางามแท้ดอก ซ้ำสิเขี่ยเฮานะ เขี่ยอยู่รอบบ่อนเดียวแหละ ตั้งหมู่ใหญ่อยู่บ่อนนี้นะ ครั้งแรกของปีนะคะพี่น้องคะ ครั้งแรกของปีที่เฮามาหาเห็ดหน้าแหล่หน้ามอง เพราะว่ามันฮักก็ออกเนาะ ที่ผ่านมาหาแต่เห็ดเผิ่ง เห็ดดิน เห็ดดอน นี่เห็ดหน้ามองฮักก็ออก พอเห็ดหน้ามองมันจะออกหลังดำนาแล้ว นี่จ้ะ เห็นเพิ่นคล้ายเห็ดไข่เนาะ เพิ่นออก แม่น ออก นี่มันสิออกหล้าเนี่ย เห็ดอันนี้นะ สิบ่ได้กินไวคือเห็ดอย่างอื่น เห็ดอย่างอื่นนะกินไว เห็ดหน้ามองนี่สิได้กินช้า ครั้งแรกของปีที่เฮามาหาเด้นี่ ปีที่แล้วนี่กะได้ไปหาเถื่อสองเถื่อ แต่กะบ่งามปานนี้ ฝนตกห่ำเนาะ ปีแล้วเฮาไปหายังบ่ได้งามปานนี้เนาะ บ่ได้หลายพร้อม อยู่ครึ้มแต่ว่าออกหลายจัง อีหยัง แตดบ่ โอ้ ตกใจ อันนี้ซื่อๆ บ่จัก ห่วย ระแวง อันนี้คือเห็ดหยังแตด เห็ดถ่าน เห็ดถ่านพี่น้อง แซ่บคือกัน เห็ดถ่านดอกดำๆ แกงกะแซ่บ นี่มันสิดอกสีดำๆ นี่ โอ้ย ดอกเห็ดถ่านยังดอกงาม บ่เป็น มื้ออื่นต้องมาหา มื้ออื่นนะ พอเห็ดมันพอดีกำลัง เห็ดกอก่อนแล้วมื้ออื่น กำลังพอดีกินอีหลีเห็ดนะ เห็ดกอกับมื้ออื่นนี่ก็สิดอกใหญ่อยู่ เพราะว่ามันฮ้อนฮ้อนอยู่ มื้อนี้มันฮ้อนแฮงเนาะ เลาะเมือก็ยังพออยู่นะคะพี่น้องค่ะ บานเลยเนาะ หักดอกใหญ่เลย บานก็งาม หมู่นี่ดอกใหญ่นี่ นี่ เข่งเข่ง สีมันน่ะงามอีหลี สีเห็ดอันนี้นะ โอ้ย แม่จูมเพิ่นนะ เคลียร์ดูสองอันน่ะคืองามแท้ นี่ ว้าย สวยแท้ๆ นะ งามเด้อพี่น้อง งามเด้สองดอกนะ นี่ แข็ง เห็ดพลบ่ถืกเนาะ มันหลุดขาวสวยอยู่เนาะ มันบ่เปื่อยเด้ นี่สองสามดอก เห็ดพลบ่ออกแล้วมันบ่เปื่อยแล้ว ขาวสวยอยู่ เป็นหมู่เด้อพี่น้อง นี่ ดอกมันสีขาวงามเลยเนาะ มันเห็ดฝนบ่ตกห่ำ เคลียร์ เคลียร์ มุ่นมุ่น คะรออะไรคะ มันลดงามกะดอเห็ดนะ พี่น้องเบิ่งแหน่ นี่ อ๋อ งามพี่เนาะ ป้า ปีนี้สะพาหาเห็ดได้งามแท้บ่นี่นะ เห็ดเขาว่าเห็ดเผิ่งตาติ ปีที่แล้วนั่นเละ มีแต่ดอก เจอแต่ดอกเละอันนี้นี่ ป้า งามเด้ เด้ คัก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  นี่พี่น้องมันเขี่ยมันยังใหญ่มันฮอดทั้งพี่นี่นะ ยังเขี่ยยังข้อนะคะ โอ้ย งามเด้ งามเด้เห็ดเอ้ย ทำไมเจ้าดอกงามจริงๆ ขาวอวดชั่ว สะอ่อนเด้ นี่แหละ ใส่ มาเก็บนำกันเด้อพี่น้อง นี่ เด้อจ้านี่ มาเก็บมาเคลียร์ซอยหน่อยจ้ะ งามแต่ละเห็ดนั่นนะ เก็บม่วนขนาดแต่ค่ำเลยพี่น้องเอ้ย เอามาค่ำ เอามากะ 5 โมงแล้ว 5 โมงกว่าๆ เลย เออ จะมาหาเรา เนาะ เดี๋ยวจะมาหาอีกรอบ โอ้ย คือจะว่าพักกันย่างเลาะเมือไปยังคือพ่อแท้เห็ดหนึ่ง เลาะเมือซื่อๆ เพราะว่าเป็นแพหยาบอยู่พี่ โอ้ย เบิ่ง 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 นี่จ้ะ นี่ พี่น้อง ว้า ผู้ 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 พี่ อยู่บ่อนนี่ตั้งงามอีหลี เป็นหมู่เนาะ ว้า เก็บมาแต่พุ้นพี่น้อง เดี๋ยวสิไล่เก็บมาแต่พุ้น ดอกมันงาม หมู่ใหญ่ เป็นแพอยู่เนาะ สะอ่อนเด้ ทางย่างเมือเด้นี่ มื้ออื่นสิมาหาใหม่ค่ะ หาไปหนึ่งไว้กิน หนึ่งคือตู้ไว้ นี่ ที่จริงมันกะเห็ดหน้ามอง มันบ่ได้หาได้กินคักปานนี้เด้ บางปีเฮาบ่ได้กิน มันออกปีละเทื่อนะเห็ดอันนี้ แต่ปีนี้มันคือออกงามแท้นะ นี่ มันเอาตีเก็บมา นี่ มันตีเก็บ โอ้ยนะ โอ้ยพี่ จูบมันเนาะ มันลามลง มาเลย นี่ หักเอาเลยด้วยจ้ะ ค่ำเลยจ้ะพี่น้องจ้ะ ค่ำ เอาปีซาก็จะไปใส่เบ็ดอีก ขุดเหยื่อใส่เบ็ดนี้ สวยๆ ค่ะ หมู่เดียว แต่บ่ทันได้เบิดนะคะ อยู่ข้างล่างนำค่ะ ติดขี้ดินอยู่นะ นี่ มันเบิดง่าย มันเบิดง่าย เก็บเข้าไป ให้ มันเต็มคุไปเลย ผู้ ผู้ อยู่ผู้ก็มี ว้า พี่น้อง คือมาเก็บม่วนเก็บนัวแท้ เก็บฟัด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  เก็บ เก็บ เก็บนะ เคลียร์หลุดนำ โอ้ย จูมนี่งาม นี่ งามนะ เห็ดนี่คือมันงาม พี่น้องจ้า เฮาก็สิได้เมือแล้วจ้า พี่น้องมาเบิ่งเห็ด มาเบิ่งแต่ มาเบิ่งเห็ดนำกันไปแป๊บเดียว เหลือแกงอีกจ้า นี่ดอกก็งามงามป้า ดอกแข็ง มันมีแต่แบบพอดีกินพอดีแกงเลยพี่น้อง บ่แม่นบ่มีดอกเถาอะนะ ป้าก็สิได้เมือเลย มาแป๊บเดียวพี่น้อง มาตอนค่ำ ฝากบรรยากาศไว้ส่ำนี้เด้อจ้าพี่น้องจ้า สวัสดีค่ะพี่น้อง สวัสดีพี่น้อง สบายดี สบายดี มื้ออื่นไปหาใหม่พี่น้อง เห็ด